আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ভাইয়া, অনে যে এতক্ষণ উজু গইজ্জন, এই যে তাড়াহুড়া গরি আঁই দেখিলাম, আঁই এতক্ষণ ফইজ্জন্ত অনরে খেয়াল গইল্লাম, মানে খুব তাড়াহুড়া গরি উজু গইত্তে লাইগ্গন। মানে আসলে হডে যাইবেন দে? মসজিদত। মসজিদত কিল্লাই যাইবেন দে? মসজিদত যাইতে নামাজ শুরু অই যাইবো, তাড়াতাড়ি উজু বানাই দেখেন চাই। আচ্ছা, অনে যে নামাজ ফইত্তে যাইবেন, আঁই অনরে খেয়াল গরির দে অনেকক্ষণ আগেত্তুন অনে খুব তাড়াহুড়া গরি আইস্যন এবং তাড়াহুড়া গরি আইয়েরে তাড়াহুড়া গরি উজু গইজ্জন এবং আঁই দেখিদ্দে অনর এডেও নিভিজে এবং মুখর ইন্দিও নিভিজে, এরফরে ভালা গরি ফাও ন ধুন। তই আসলে, হ্যাঁ, নামাজ যারগই তাড়াহুড়া গইত্তে লাইগ্গুন। নামাজ ফরিবাল্লাই তো শর্ত উজু, উজু ছাড়া নামাজ অইতো ন। সুতরাং অনে তাড়াহুড়া গরি যে উজু গইজ্জন, তাড়াহুড়া গইত্তে যাইয়েরে ফরজ আদায় ন অয়, ফরজ এদ্দুর কোনো সময় হয়তো ধুয়া ফরিবো দুনো আত, ইন ফরজ, অনে যে ফরজ আদায় ন অয়, অনে ভালা গরি মুখ ন ধন, ফা ভালা গরি ধোয়া ন অয়, এই যে ফরজ ইন আদায় ন অয়, অনর উজু ন অয়, যেহেতু উজু ন অয়, সেহেতু নামাজও ন অইবো। হ্যাঁ, উজু তো আঁই শিখি, এহন তো ফরি গিয়ে, এহন কি শিখাই দিলে ভালা অইতো। তইলে আঁই উজু গরি, অনে চন। দর্শক, আঁরা এহন কিভাবে সুন্দরভাবে সঠিকভাবে উজু গরন ফরে, ইয়ান অনরে দেহাইবার চেষ্টা গইজ্জুম। উজু গরিবার সময় সর্বপ্রথম যিন খেয়াল গরন ফরিবো, ইয়ান অইলদে আঁর আশেপাশের মানুষর গাত যেন আঁর উজুর ফানি ন ফরে। তাড়াহুড়া গইত্তে যাইয়েরে অনেকের গাত, অনেকের আশেপাশে মুখত ফানি মারতে, নাকত ফানি মারতে, আশেপাশের মানুষর গাত ফানি ফরে, কিন্তু ইয়ান কিন্তু খুব বদ অভ্যাস, খারাপ অভ্যাস। ইয়ানত্তুন এক্কানা সরি আইবার চেষ্টা গরিবেন। সর্বপ্রথম আঁরা উজুর দোয়া ফইজ্জুম। উজুর দোয়া ফরনর ফরে আঁরা এই হাত ভালা গরি ধুইয়ুম। আঁরা হাতর কবজি সহ, হাতর কবজি তিনবার ভালা গরি ধুইলাম। এরফরে কুলি গরন ফরিবো তিনবার। কলকলার সাথে তিনবার কুলি গইল্লাম। এরফরে তিনবার নাকত ফানি দন ফরিবো ভালা গরি আরো। তিনবার নাকত ফানি দন শেষ। এহন আঁরা তিনবার মুখ ধুইয়ুম। মুখ ধুইবার সময় ভালা গরি খেয়াল গরন ফরিবো রে, এই চুলর গোড়াত্তুন এই তুতনি ফইজ্জন্ত ভালা গরিয়েরে ফানি দন ফরিবো। যারাত্তুন বেশি দাড়ি আছে, তারা দাড়ি ক্লিয়ার গরিবো, এভাবে দাড়ি ক্লিয়ার গরিবো। আর যারা দাড়ি ফানি ফোঁছানোর সুযোগ আছে, তারা ফানি ফোঁছাইবো। আঁরাত্তুন মুখ ধোয়া শেষ। এহন আঁরা ডান হাত ধুইয়ুম কনুই সহ তিনবার, তারপর বাম হাত ধুইয়ুম। প্রথম আঁরা ডান হাত ধুইয়ুম। ভালা গরি ডান হাত ধুইয়ুম, এহন বাম হাত ধুইয়ুম। ডান হাত এবং বাম হাত ধুন আঁরাত্তুন শেষ। এহন আঁরা মাথা মাসাজ গইজ্জুম। ফানি এভাবে লইবেন, লইয়েরে সর্বপ্রথম এভাবে গরিয়েরে মাথাত্তুন উঅর মিক্কে তুলিবেন, নিচ মিক্কে নিবেন। তারপর এই শাহাদাত আঙ্গুল দিয়েরে হানর যিন ফেঁচ আছে, ইন ঘুরাইবেন। তারপর বৃদ্ধ আঙ্গুল দিয়েরে নিচেত্তুন উঅরে তুলিবেন। এরপরে হাতর অপর পাশে দিয়েরে মানে এই গর্দান মাসে গরিবেন। মাসাজ কিন্তু একবার। অনেকেই ভুল গরি থাকে, মাসাজ অনেকে তিনবার গরে। সব কিছু তিনবার তিনবার গরিবো, প্রত্যেক অঙ্গ প্রত্যঙ্গ তিনবার গরি ধুইবো, তিনবার গরি ধুইবো, কিন্তু মাথা মাসাজ কিন্তু একবার। মা বোনরাও এইভাবেই গরিবো। আঁরাত্তুন এহন মাথা মাসাজ শেষ। এহন আঁরা ডান ফা ধুইয়ুম, প্রথমে আঁরা সর্বপ্রথম ডান ফা ধুই। ডান ফা ধুইবার সময় আঙ্গুল ইন ভালা গরিয়েরে ক্লিয়ার গরন ফরিবো, যেন ভালা গরি ফানি ঢুকে। ডান ফা ধুন শেষ, এহন আঁরা বাম ফা ধুইয়ুম। আঙ্গুলি ক্লিয়ার গরন ফরিবো, ভালা গরি ধুন ফরিবো। টাকনু এদ্দুর হয়, টাকনু এদ্দুর পর্যন্ত ভালা গরি ধুন ফরিবো। দর্শক, আঁরা এই যে সঠিক কিভাবে উজু গরন ফরে, ইয়েন শিখাইবার চেষ্টা গইজ্জি। মনত রাখন ফরিবো, নামাজ ফরিবাল্লাই শর্ত কিন্তু উজু, উজু ছাড়া নামাজ অইতো ন। এতক্ষণ যে অনরারে উজু গরন দেহাই, অনেকেই উজু কিভাবে গরে, কেনগরি গরন ফরে, বুঝি ফাইজ্জন না? আগে যে উজু গইত্তেন, এহন যে উজু শিক্কন, ইয়ান মধ্যে পার্থক্য দেখতে লাইগ্গন না? পার্থক্য আছে। আচ্ছা, এহন যে আস্তে আস্তে আঁই অনরে শিখাই দিই, অনত্তুন কেন লাগে জিনিসসান? ভালা লাগে বেশি। মানে এহনত্তুন যেভাবে শিখাই দিই, এভাবে গরিবার চেষ্টা গরিবেন কিনা? হ্যাঁ, ইনশাআল্লাহ। দর্শক, আজিয়া আঁরা অনরারে সঠিক উজুর নিয়ম, কিভাবে উজু গরন ফরিবো, ইয়ান দেহাইবার চেষ্টা গইজ্জি। দর্শক, ভালা থাইবেন। আর আঁরার ভিডিও ইন অনরা বেশি বেশি শেয়ার গরিবেন, মানুষর হাঁছে ফোঁছাই দিবেন, যেন মানুষ সঠিক উজুর নিয়ম শিখিত ফারে। দর্শক, ভালা থাইবেন, সুস্থ থাইবেন, এই আশা কামনা গরি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ভাইয়া, অনরে যে এতক্ষণ ইন শিখাই, উজু গরন শিখাই, অনে কি মনত হষ্ট ফাইয়ন কিনা? না, এরকম মনে হষ্ট না হইতে। শিখাই দিতে আরো তাহলে ভালা লাগে আরো।